เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 5 เดือนกันยายน พุทธศักราช 2568 September 2025 ตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 13 ค่ำ นะ วันนี้เป๋นวันศุกร์ เป๋นวันสุดท้ายของสัปดาห์ อากาศท้องถิ่นในวันนี้ก็ปลอดโปร่งโล่งดี ญาติโยม ฟ้าฝนก็บ่ตก เหมาะแก่ก๋านทำบุญสุนตาน ไปมาหาสู่กั๋นก็สะดวกสบายขึ้น วันนี้ก็จะมีก๋านทำบุญตานข้าวสลากภัต ตี้ฝางนี่ใก้ๆ นี่ก็คือวัดประทุมวาสหนองบัว วัดหลวงพ่อท่านพระครูอดุลธรรมโสภิต ก็จะทำบุญตานข้าวสลากภัต ขึ้น 13 ค่ำ เดือน 12 เหนือเป๋นประจ๋ำทุกปี๋ นี่ก็จะไปร่วมบุญร่วมกุศลตวยกั๋น วันนี้ต้องขอขอบคุณกับเจ้าภาพ เจ้าภาพ มีแม่แก้วลูน ไชยตระกูล แต่ว่าก็มาทำบุญ ทำบุญตี้วัด แล้วก็ได้มอบเงินฮับเป๋นเจ้าภาพสังฆทานจ๋ำนวน 1,000 บาท เปื้อจะได้ร่วมทำบุญสังฆทานตานศาลาหรือตานศาลากองหลวง กองหลวงตี้ศาลาได้สร้างเสร็จไปละ โฮงกองหลวง ก็อุทิศส่วนกุศลหื้อแก่ป้อสม แม่เขียว คำนิ้ว แม่อุ๊ยเกียง พันทิต พันทิต 100 บาท แล้วก็แม่แก้วลูน ไชยตระกูล บ้านหนองยาวเหนือ แล้วก็ได้ทำบุญทำตานเป๋นค่าน้ำค่าไฟฟ้าสถานีแหม 100 บาท แล้วก็แม่แก้วลูน ไชยตระกูลก็ฝากไปทำบุญสถานีคลื่นสีขาว ตี้ตุ๊ลุงยองได้จัดแหม 500 บาทเนาะ อันนี้ก็จะได้ฝากไป โมทนาสาธุกับแม่แก้วลูน ไชยตระกูล แล้วก็ญาติโยมตี้ได้ให้ได้ฮอมจ้วยกั๋น สร้างโฮงกองหลวง เฮาจะได้ตานกั๋นในวันตี้ 7 นะ วันตี้ 7 ในวันศีล วันตี้ 7 วันศีล เป๋นวันเดือน 12 เป็ง ก็จะตานในช่วงฟังเตสน์ฟังธรรม 9 โมงเกิ่งเนี่ย 9 โมงเกิ่ง ก็จะได้หื้อปุณณาน พ่ออาจ๋ารย์โอกาสเวียนตาน อุทิศส่วนกุศลหื้อแก่ผู้ตี้ได้ล้มหายต๋ายจากไป ได้จ้วยกั๋นให้กั๋นฮอมสร้างโฮงกองหลวง เสร็จเรียบร้อยแล้ว ก็แจ้งหื้อญาติโยมตี้จะให้ฮอมเป๋นยอดกิ๋นยอดตานก็เจิญจวนได้เน่อ อันนี้แม่แก้วลูน ไชยตระกูลเปิ้นฮอมหมดแล้ว มา 1,000 บาท แล้วก็สำหรับหลวงพ่อก็ฮอมไป 10,000 บาท คุณสายใจ๋ คุณสายใจ๋ หันตระกูล แล้วก็คุณมนพ สุทธเสนา 10,000 บาท นอกจากนั้นก็มีรายจื้อรายย่อย ได้ให้ได้ฮอมจ้วยกั๋น บัดนี้นี่สร้างเสร็จเรียบร้อยแล้ว กองหลวงก็เข้าไปอยู่ละนะ อยู่ในฮ่มในเงาละญาติโยม ก็วันหน้าวันลูนเฮาก็มา หุ้มก๋องแหมกำ ตี้ได้หุ้มก๋องนี่ หมายความว่าหนังหน้าหนังจั๊กเนี่ยมันเสียหายหมดนะ เฮาบ่ได้ดูแลมัน เมื่อบ่ได้ตี๋ บ่ได้ดูแล มันก็ทำหื้อเป๋นพิพิธภัณฑ์ กึ๊ดว่าออกพรรษาลาพระเจ้าแล้วก็จะฟิตก๋องหลวงนะ ญาติโยม ฟิตก๋องหลวง เจิญบ้านเหนือบ้านใต้ วัดเหนือวัดใต้ มาตี๋แข่งกั๋น เอาหนังคนไปตี๋กับหนังควาย หนังก๋องหลวงนี่นะ เออ จะได้เจิญตังเมืองป๊าวพ่อง เจียงใหม่พ่อง เอาก๋องหลวงมาตี๋แข่งกั๋นชิงรางวัล อันนี้เป๋นก๋านสืบสานวัฒนธรรมประเพณี ปุ้นน่ะ ออกพรรษาแล้วก่อนเนาะ ออกพรรษาแล้วก่อน วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็จะได้นำคลังธรรม คลังธรรมสาระธรรม นำมาฝากหื้อแก่ญาติโยมท่านสาธุชนตังหลาย วันนี้เอาเรื่อง เอาเรื่องอานุมัชฌกถา อานุมัชฌกถา ว่าด้วยทาง ว่าด้วยเดินสายกลาง ว่าเดินสายกลาง นี่พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 1758 พระองค์ได้ตรัสเป๋นภาษาบาลีว่า ปริภูโต มุทุโหติ อติติโขจะ เวระวา เอตัญจะ อุภยัง ยัตวา อานุมัชฌัง สมาจาเร ก็แปลว่า ก่อนเกินไปจะถูกรังแก อ่อนเกินไปก็จะถูกรังแก แข็งเกินไปก็จะมีภัยมีเวร รู้ทั้งสองอย่างนี้ล้วนทำตัวเป๋นกลางๆ ญาติโยม ทางสายกลางกลางๆ เนี่ย เป๋นทางมัชฌิมาปฏิปทา ตี้พระพุทธเจ้าได้ดำเนินก๋านทางสายกลาง แล้วก็จ๋นได้ตรัสรู้ธรรม ตรัสรู้ธรรม พระองค์เมื่อออกบวชออกทรงผนวชแล้ว ทรงค้นคว้าหาสัจธรรม โดยก๋านประพฤติปฏิบัติธรรมอย่างเคร่งครัด กั้นลมหายใจ๋เข้าออก จ๋นหูอื้อต๋าลาย อดกลั้นพระกยาหาร หรือว่าทรมานร่างกาย อันนี้เรียกว่าแข็งเกินไป แข็งเกินไป เรียกว่าอัตตกิลมัฏฐานุโยค ทรมานร่างกายเปล่าประโยชน์ ก็เป๋นหนทางอันสำเร็จได้ หลังจากนั้นพระองค์ก็กึ๊ดต่อไปว่า ถ้าหย่อนยานเกินไปเนี่ย หย่อนยานนี่คืออะเหลยอะเตย คำว่าอะเหลยอะเตยนี่เยียะพ่องบ่เยียะพ่อง เป๋นคนขี้เกียจขี้คร้าน มีกิ๋นก็ยั้งอยู่ บ่มีกิ๋นก็เซาะกิ๋น นี่อะเหลยอะเตย แน่ เป๋นคนหย่อนยาน ก็บ่เป๋นหนทางอันสำเร็จในก๋านดำเนินชีวิต เพราะฉะนั้นเปิ้นจึงว่า จะไปแข็งเกิน จะไปอ่อนเกิน หื้อลักษณะอยู่ทางสายกลาง กำโบราณว่า อ่อนไหนแข็ง อ่อนไหนแตง แข็งไหนเว้น เนี่ย ลักษณะอี้นะ ถ้าเฮาอ่อนเกินไปเปิ้นก็มาข่มเหงเต็งหนีบ อ่อนไหนเปิ้นมาแตง เฮาแข็งตี้ไหนเปิ้นก็บ่เว้น มาเว้นเฮา เพราะฉะนั้นก็คือปอดีปอดี จะไปอ่อนเกินไป จะไปแข็งเกินไป ญาติโยม ฮู้จักชีวิตในโลกเนี้ย จ้างกิ๋น จ้างอยู่ จ้างดำเนินชีวิต ก้อยเต้นไปต๋ามจังหวะตี้ได้ฮับผลกระทบ คือสิ่งตี้มากระทบเฮาตึงวันเนี่ย ทั้งต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาจะไปครึ้งเครียด จะไปเอาโลกทั้งโลกเนี่ยมาสู่ตั๋วเฮา เอาบ้านทั้งบ้านนี่ หื้อเฮาได้ดูแลคนเดียว เอาวัดทั้งวัดหื้อเฮาได้ดูแลคนเดียวนี่บ่ใจ้ ญาติโยม บ่ใจ้ ตั๋วเฮานี่ เฮาก็ต้องเปิ้งหมอ เปิ้งคนนั้น เปิ้งคนนี้ อยู่กับคน นะ เฮาจะไปอยู่ เอ๊ะ ตั๋ว ตั๋วเก่า แข็งตั๋วเก่า ว่าบ่เปิ้งใผนี่มันบ่ได้นะ ญาติโยมนะ มันจะต้องเปิ้งปะอาศัย แก่ก๋านจะเปิ้งปะอาศัยผู้คนนะ หื้ออู้จ๋าขานเหมาะเสนาะโสด อู้ขานเหมาะเสนาะโสด บางคนเข้าใจ๋ตั๋วเองว่ามีทรัพย์มีสินมีเงินมีทอง อู้อะหยังกระโซกโฮกฮาก แต่บาดจิตบาดใจ๋คนอื่นนะ ถ้าเปิ้นบ่อยู่กับเฮาเนี่ย โอ้ หน้าแห้งตากยากเน่อ ใผจะมาจ้วยเฮานะ อู้ม่วนจ๋าขานเพราะ จ๋าขานเพราะ อู้จ๋าสนทนาพาที วัดวาอารามก็เหมือนกั๋น ญาติโยม บางทีตุ๊เจ้าเนี่ยอู้บ่ม่วน อู้บ่จ๋าขานบ่เพราะกับศรัทธา ศรัทธาก็บ่ไปวัดไปวา แอนตี้ละ บ่เข้าวัดเข้าวา ตุ๊เจ้าอู้บ่ม่วน หน้าเชิด นี่แหละว่าหน้าเชิด หน้าบ่ฮับแขก หน้าบ่หงาย ศรัทธาก็บ่ไปวัด บ่ไปวาละญาติโยม ไปวัดไปวาซ้ำเลี้ยงหมาหลายแหมแอ้ว ปะโธ่ จะกราบตี้ไหนหมาก็ล่นเข้ามา อู้เถิงหมานี่หลวงป้อก็มีสองตั๋วแหละ สองตั๋ว แต่มันก็บ่ปอซนเต้าใด จื้อไอ้โจโจ้ หมาปู๊ มานี่มาอยู่ก่อนละ ละถัดนั้นมาจื้อไอ้ตุ๊ดตู มาอยู่ทีหลัง นะ ตังสองตั๋วนี่บ่ใจ้นอน มันบ่นอนในกุฏิหลวงป้อ แต่ถ้าคนมานี่มันจะเข้าไปต้อน และไอ้โจโจ้นี่หมาตั๋วนี้มันฮู้นะ คนไหนมาดีบ่ดีเนี่ยมันฮู้ ถ้ามาบ่ดีเนี่ย เป๋นคนลักขี้ลักขี้จก เป๋นคนสาบกลิ่น อันบ่ดีเนี่ยมันขบละนะ ขบเห่าตะคอก เนี่ยญาติโยม เห่าตะคอก แล้ววันนั้นมันปะงู งูเลื้อยในวัดเนี่ย มันก็เห่าบ่ได้ แต่มันบ่กัดเน่อ ไอ้โจโจ้นี่มันเห่าบ่ได้ เห่าอย่าไปออกมา มันบอกว่าอย่าไปออกมา คนกั๋ว งูนี่ก็เลื้อยเข้าในรกในพงนะ ญาติโยม งูนี่จะไปทำร้ายเขาเน่อ งูนี่ชอบอยู่ต๋ามมืด ต๋ามรก ต๋ามฮู ต๋ามเขา มันมาเซาะกิ๋นหนู ถ้างูมีหนูบ่มีนะ ญาติโยม หนูบ่มี เนี่ยเป๋นความสมดุล เป๋นความสมดุลสมบูรณ์ตางธรรมชาติ นะ ญาติโยม เฮาอยู่กับธรรมชาติก็ต้องอาศัยธรรมชาติ ตื่นขึ้นมานี่เฮาก็ได้ยินเสียงนก เสียงก๋า เสียงหยังนี่ โอ้ เซ้าเน่อ ตี้วัดพระพุทธบาทอุดมนี่มีต้นไม้ใหญ่หลายต้น ต้นไม้เหี่ยวนะ ญาติโยม 10 คนอ้อมบ่จอดเนี่ย ต้นไม้ใหญ่นะ มีสองสามต้น ต้นไม้เหี่ยว ต้นไม้เต็ง ไม้แดง สูงใหญ่ แล้วก็นกก็มาอาศัย จ่อนก็มาอาศัย และแม้แต่สัตว์เหน เหนก็มาอาศัยอยู่ ตื่นขึ้นมาหลวงพ่อไหว้พระสวดมนต์แล้วลงมาก็เอาข้าวสารไปออยหื้อมัน ออยมันข้างกุฏิเนี่ย ออยหื้อ ข้าวสารนี่เป๋นข้าวสาร ข้าวเจ้าก็ดี ข้าวนึ่งก็ดี มันจะมีนกเขาเนี่ยมากิ๋นนะ นกเขา นกกอแก นกเอี้ยงก็มาแซม นกเอี้ยงนี่กิ๋นข้าวสุก มันบ่กิ๋นข้าวสาร นกเอี้ยงนี่นะ แล้วก็นอกจากนั้นก็ปาเอานกจอกนกหยังมา ข้างๆ กุฏิก็มีกล้วย กล้วยเป๋นหวี เฮาซื้อกล้วยดิบมา กล้วยหามมา เอามาไว้ นกก็มากิ๋น จ่อน จ่อนข้างลาย จ่อนหางปุ๊ มันก็มากิ๋นนะ ญาติโยม มันกิ๋นนี่เฮาพกผ่อ พกผ่ออยู่ในห้องเนี่ย มันเป๋นกระจก มันเป๋นหน้าต่างกระจก เฮาผ่อนี่ โอ้ มันระวังตั๋วเน่อ กิ๋นแต่ละกำนี่ กิ๋นกำแล้วก็ยอหัวขึ้น ผ่อคนจะมาไล่ก็จะมาทำร้ายเขาก้าอี้นะ สัตว์มันระแวง สัตว์มันกั๋วมนุษย์ เพราะว่ามนุษย์เนี่ย โอ้ ยังไปฆ่าเขา ยังไปยิงเขา เพราะฉะนั้นหื้อมีเมตตาธรรม เมตตาธรรมเป๋นเครื่องค้ำจุนโลก เฮาเมตตาธรรมต่อสรรพสัตว์ตังหลาย เฮาก็จะต้องมีเมตตา เมตตาอยู่ตั๋วเฮา เมตตานักๆ เนี่ย เปิ้นว่า เป๋นคนมีเมตตาธรรม มีธรรมะอยู่ในจิตในใจ๋ ผู้อื่นก็เข้าใก้ เข้าใก้บ่หวาดระแวง เพราะเฮามีเมตตาธรรม เมตตาธรรมต่อสรรพสัตว์ตังหลาย เนี่ย ญาติโยมต้านตังหลายฝากไว้ เฮาอยู่กั๋นร่วมโลกเดียวกั๋น อยู่บ่เมินบ่นานก็จะลาละพรากจากกั๋นไป อย่าไปกึ๊ดว่า โอ้ อันนี้บ้านเฮา อันนี้วัดเฮา อันนี้ตี้อยู่ตี้อาศัยเฮา เฮาก็ถือยึดเอานะ ถือยึดเอาแล้วก็ เฮาก็ถือว่า วัดก็ดี บ้านก็ดี ชุมชนก็ดี นั้นมันอยู่ร่วมกั๋น เฮาก็ต้องจ้วยแบ่งปันความสุข ตี้เฮาพึงมีพึงได้เนี่ย แบ่งเฉลี่ยเจียจานหื้อแก่สถานตี้แก่คนอื่นนะ มีกิ๋นมีตานมีงานหยังจ้วยเหลือเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นนะ อย่าไปอยู่คนเดียว ไม้ต้นเดียวมันบ่เป๋นเหง้านะ แป๊ลมบนบ่ได้เน่อ ไม้เก๊กเป๊ก ตั้งอยู่ก๋างต้งก๋างนา บ่เมินก็ถูกลมปั๊ดลงละ ญาติโยม ถ้าไม้อยู่กั๋นเป๋นหมู่เป๋นจุมเป๋นเหล่าเนี่ย มันต้านลม มันต้านลม ต้านฝน ต้านหยังได้ ไม้เล่มเดียวบ่เป๋นเหง้า เพราะฉะนั้นความสมานสามัคคีของหมู่ของคณะเนี่ย ย่อมนำความสุขมาหื้อเฮา เปิ้นก็บอกว่าก๋านอยู่ร่วมกั๋นจะไปอ่อนเกินไป จะไปแข็งเกินไป ฮู้จักหน้าตี้ของตนเอง อ่อนเกินไปนี่เขาก็ข่มเหงเต๋งตีบ แข็งเกินไปเขาก็บ่คบค้าสมาคม อันนี้เฮาก็อยู่ด้วยปอดีปอดี แบบทางสายกลาง ทางสายกลาง ทางมัชฌิมาปฏิปทา คือทางสายกลางเนี่ยนำมาใจ๊ได้เป๋นประโยชน์ในปัจจุบัน พระพุทธเจ้าได้ตรัสรู้ธรรมก็เพราะทางสายกลาง ปฏิบัติทางจิตทางใจ๋ ฮู้แจ้งเห็นจริง พระองค์ฮู้แจ้งเห็นจริง เริ่มต้นในตั๋วของพระองค์ก่อน พระองค์ว่าในตั๋วของพระองค์มีหยังพ่อง มีรูป มีนาม มีขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ควบคุมรูป เวทนา สัญญา สังขาร วิญญาณ ฮู้แจ้งเห็นจริง ทะลุปุโป่ง นะ ว่าคนเฮานี่เหมือนกั๋นหมดนะ ญาติโยม มีขันธ์ห้าเหมือนกั๋นหมด ตี้แตกต่างกั๋นไปเพราะกิเลสเน่อ กิเลสเนี่ย คนจังกั๋น เดียดกั๋น ว่ากั๋น จะนั้นจะนี้ ไอ้กิเลสตังนั้นน่ะนะ กิเลสตังนั้น กิเลสก็มีสามตั๋ว ตั๋วโลภ ตั๋วขี้โกรธ ตั๋วหลงเนี่ย ปุทโธ ปุทโธ อยู่กับใผเนี่ยมันตุ๊กข์นะ อยู่กับใผเนี่ยตุ๊กข์ ตั๋วขี้โลภก็ตุ๊กข์ ตั๋วขี้โกรธก็ตุ๊กข์ ตั๋วหลง โมหะนี่ก็ตุ๊กข์ เพราะฉะนั้น พระพุทธเจ้ากำจัดกิเลสออกไป โลภโกรธหลงออกไป จิตใจ๋ของพระองค์สดใสไวยะ มีลักษณะผุดผ่องยองใหญ่ เพราะกิเลสบ่มีในจิตในใจ๋ ตี้ตั๋วเฮาบ่สะอาดนะ สะอาด บ่สดใสไวยะ เป๋นหน้าต๋าตี้ดุดัน ต๋ามนแกวด อี้นา ญาติโยม ผมยุ่งอะหยังต่างๆ เกิดขึ้นนี่ เรียกว่าหน้าเฮาเนี่ย บ่ใจ้หน้าเตวดาละ บ่ใจ้หน้าเวดา เป๋นหน้ายักษ์หน้าเมนนี่ก็ว่า ไอ้เพราะกิเลสตังนั้นน่ะ กิเลสสามตั๋วเนี่ย ตั๋วโลภ ตั๋วโกรธ ตั๋วหลง อยู่กับใผคนใด บ่ต้องไปอวด ญาติโยมนะ บ่ต้องไปอวดว่าคนนั้นมิ่ง คนนั้นมั่ง คนนั้นมี คนนั้นมี อย่างทุกสิ่งทุกอย่าง ได้เพราะจากความโลภ ได้เพราะเกิดจากความหลงเนี่ย เฮาก็บ่ต้องไปอิจฉาต๋าร้อนเปิ้น คะแนนว่าเฮาตุ๊กข์ยากลำบาก ขอหื้อได้ไหว้พระปฏิบัติธรรม เป๋นอาจิณประจ๋ำ ก็เป๋นสิ่งตี้ดีละเน่อ โมทนาสาธุกับทุกท่าน มา ณ โอกาสนี้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบ ญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา เมื่อคืนบึดมีรายก๋านธรรมะก๋างคืนแหมรอบนึ่งวันศุกร์ ก็จะได้มาปะมาปบญาติโยมแหมครั้งนึ่ง วันนี้รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร